ములుగు జిల్లా ములుగు నియోజకవర్గంలోని మరి ములుగు వెంకటాపురం మండలంలో నారాయణపురం గ్రామ పంచాయతీ పరిధిలోని బండ్లపాడు అనేటువంటి కొద్దిపోయ ఆదివాసీ గూడానికి మనము 2 ట్రాక్టర్లలో అదేవిధంగా బైకుల మీద మరి నిత్యావసర వస్తువులు బియ్యం కానీ అదేవిధంగా నిత్యావసర వస్తువులు కూరగాయలు తీసుకొని 40 కుటుంబాలకు సహాయం చేయడానికి వెళ్తున్నాము. ఈ సహాయము దాదాపుగా 40 క్రితము చేసినాం మేము వాళ్ళకు 40 రోజుల క్రితము. ఇది రెండోసారి. ఆ రోజు మేము బయటకు చూపించినాము, కానీ ఈరోజు వాళ్ళ ఊరు చూడాలి. అదేవిధంగా చాలా రోజులైంది లాక్డౌన్ ఎత్తేస్తే వాళ్ళు ఏమన్నా పని దొరుకుతున్నాము అనుకున్నాము. ఇప్పుడు లాక్డౌన్ ఎత్తేసినా కూడా వాళ్ళకి పని చేసుకున్నామంటే కూడా పనులు కూడా లేవు. కాబట్టి వాళ్ళకు రెండోసారి సహాయం చేయాలని మన సోదరులు మనకు మరి గౌతమ్. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయటం, కామెంట్ చేయటం, షేర్ చేయడం మర్చిపోకండి. అండ్ అలానే మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడంతో పాటు పక్కనే ఉన్న గంట సింబల్ని గట్టిగా కొట్టండి.